హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ కలర్స్ ఆఫ్ లైఫ్. న్యూ క్లాసిక్ కంచి నుంచి సెమీ కంచి శారీస్ చూపిస్తున్నానండి. సూపర్ బంపర్ ఆఫర్లో అయితే ఈ చీరలు అయితే ఉన్నాయి. ఒక చీర మన కోసం ఓపెన్ చేసి కూడా పెట్టారు, ఒకసారి చూడొచ్చు. ఆల్ ఓవర్ బ్రొకేట్ స్టైల్లో వస్తుందండి. చాలా సాఫ్ట్గా ఉంటుంది, క్లాత్ చాలా సాఫ్ట్గా ఉంటుంది. సెమీ కంచి బట్ లుక్ మనకు చూడడానికి క్లాత్ అదంతా కూడా ప్యూర్ లాగా ఉంటుంది అనమాట. ఇది బ్లాక్ కలరే కదా సార్, ఇది బ్లాక్ అండ్ పింక్ కలర్ కాంబినేషన్. రెండు వైపులా కూడా ఈక్వల్ బార్డర్. చూసారా బ్లౌజ్ ఎంత బాగుందో. ఇట్లాగా ఇందులో కలర్స్ కూడా ఉన్నాయి, కలర్స్ చూద్దాం అండ్ ఆఫర్ ఏంటో ఒకసారి తెలుసుకుందాం. ఇది యాక్చువల్ గా మార్కెట్ లో 3500 అట్లా అమ్మే సారీ ఉంది. మనం ఈ రోజు స్పెషల్ ఆఫర్ ఇస్తున్నాం అండి. జస్ట్ 3000 కి 2 సారీస్. మనం 3000 రూపీస్ కి 2 సారీస్ తీసుకోవచ్చు అండి. అండ్ ఆన్లైన్ లో కూడా మీరు కావాలంటే తీసేసుకోవచ్చు. చాలా గ్రాండ్ గా కనపడతారు. ఇప్పుడు ఎలాగో వెడ్డింగ్ సీజన్ కాబట్టి చిన్న ఫంక్షన్స్ కో ఇంకా చాలా అవసరాలు ఉంటాయి కదా మనకి. ఏ ఫంక్షన్ కట్టుకున్నా గ్రాండ్ ఉంటుంది. గ్రాండ్ గా ఉంటుంది. జస్ట్ 3000 కి 2 సారీస్ అండి.